สวัสดีจ้า สำบายดีพี่น้อง สบายดีสุผู้สุคนค่ะ สวัสดี สวัสดีตอนเย็น ตอนฟ้ากำลังมืด จะพารีวิวดูบ้านสวนพอลล่า ความเปลี่ยนแปลงนะคะ เอื้อยเพิ่นว่า อยากเห็นข้างในบ้านหลังเล็ก ๆ เป็นยังไงบ้าง เดี๋ยวบ่ได้รีวิวให้เพิ่นเบิ่ง เอฟซีใหม่เพิ่นอยากเบิ่ง บ้านสวนอีหล่ากะส่ำนี่แหละค่ะ มีต้นไม้พี่น้อง ต้นไม้กำลังงาม มีหมากแตงโมพร้อมเด้ แตงโมเกิดเอง น้ำตกนี่สิบ่ได้เปิดลง เพราะว่ามันอันนี้ เพราะว่ามันแตก มันแตกก็เลยบ่ได้เปิดลงพี่น้อง นี่ว่าซั่น ก็เลยบ่ได้เปิดลง ว่ามันแตก อันนี้คือ เดี๋ยวสิลกหมากหุ่งไปปลูกแล้ว นี่คือเป็นที่นั่งเล่น ก็จะมีต้นไม้เต็มอยู่นะ นี่ ที่นั่งเล่น ถุงเบี้ยใหม่ ยังบ่ทันได้ทาสีเทื่อจ้า พี่น้องจ้า มาเบิ่งหมากแตงโม หมากส้มโอ หมากยม หมากมี่ข่อย นี่คือหมากแตงโมนะคะ วันเนี่ยเราจะได้กินแตงโมอีกแล้ว แตงโมลูกใหญ่ๆ สวยๆ อีกแล้ว ยามแลงบรรยากาศมันก็สิดีเนาะพี่น้องเนาะ บ่มีอิหยังอวดดอก บ่มีเงิน บ่มีทองอวดคือหมู่ดอกค่ะ มีแต่เบี้ยใหม่นี่แหละจ้า อันนี้ก็คือจุลินทรีย์ เพิ่งเฮ็ดไปมื้อหนึ่ง อาทิตย์หนึ่งจะมาเบิ่งมันสิเปลี่ยนเป็นสีแดงพี่น้อง ฟ้าพังเสียงกบเสียงเขียดเด้อจ้า ฝนกำลังตก ฝนเหมือนมันฮู้เวลาแหม มันแบบว่า ตก 5 โมงแลงกับตี 5 นี่ ส่วนมะกอต้นนี้มันก็ดกเกินไป ดกเกินที่จะไขว่คว้า ฝนตกก็มีการเปลี่ยนแปลง โอ้ย ฝนกำลังลงปรอยๆ พี่น้อง ไต่ให้ต้นมะพร้าว เดี๋ยวถ้าต้นมะพร้าวพวกนี้ใหญ่ก็สิงาม เห็นไหม ต้นมะพร้าว ปลาแซวๆ อยู่ ปลาหลาย ต้นมะพร้าวต้นนี้งามๆ ฟังเสียงกบเสียงเขียดเด้อจ้า ต้นมะม่วงต้นนี้ใหญ่ไวขนาด จะไม่ใหญ่ยังไง ใส่ฝุ่นตลอด แล้วก็จุลินทรีย์ แล้วก็ไม่ให้มีหญ้าที่พื้นด้วย ต้นมะเขียบก็ลกมาปลูกนี่ อยากไปสอนฮวกพี่น้อง แต่ว่าฝนตกซุมื้อซุมื้อ น้ำหลาย มันยังสอนยาก รอให้น้ำหน่อยก่อน ต้นมะม่วงต้นนี้ก็สวยนะ กำลังแตกยอดต่อ เฮ็ดจุลินทรีย์ไว้หลายอยู่ ต้นไม้ก็สิใหญ่ไวดอก พอใส่จุลินทรีย์ ข่านี่ก็จะงาม เป็นคนไม่มีข่าก็เลยต้องปลูกข่า ปลาแตกแซวๆ ไปเบิ่งปลานะพี่น้อง พอร์ตปลา ปีหน้านะส่ำสิหลาย ลูกปลานิลจะเห็นว่าหลาย แล้วเอาหำลง พาดูธรรมชาติบ้านเฮาพี่น้อง ยามแลงวิว โอ้ย วิวนั่งกินหมูกระทะ ฝนตกรินคือสิคักเนาะ วันที่ 2 ก็วันเกิดแล้ว ครบรอบ 36 ปี เฒ่าอีกแล้ว 1 ปีพวกข้า แต่ก็บ่ได้จัดดอกจ้ะพี่น้อง บ่ค่อยมีเงิน ช่วงนี้อิหยังก็ต้องประหยัดไว้ก่อน เพราะว่าค่าใช้จ่ายเฮามันหลาย เฮามีบ้านมีเฮือนมีรถนี่ค่าใช้จ่ายมันหลายเด้อพี่น้อง เดี๋ยวรถเป็นนั่น เดี๋ยวเฮือนเป็นนี่ เดี๋ยวค่านั่นค่านี่มาอีกอย่าง เพราะเราปลูกของหลายเนาะ ปลูกนั่นปลูกนี่ เฮาต้องดูแลเพิ่นเนาะ ในเมื่อเฮาปลูกแล้วเฮาก็ต้องดูแลให้เพิ่นงาม เพราะว่าพอลล่าเป็นคนฮัก เป็นคนปลูกต้นไม้และแพงต้นไม้ แต่ว่าคันมีผู้ใดมาตัดมาบักแบบเครียดแฮงแท้เด้ เพราะว่าเป็นคนฮักต้นไม้เด้ ต้นมะม่วงก็กำลังเริ่มใหญ่แล้วพี่น้อง มะพร้าวก็ใหญ่ มะพร้าวนี่อายุ 1 ปีได้นี่ ครบรอบ 1 ปี เพราะว่าปลูกวันที่ 28 ปลูกวันที่ 28 พฤษภา มื้อนี้ 29 พฤษภา ครบ 1 ปีพอดี ต้นมะพร้าว 1 ปี เบิ่งพี่น้อง ว่าพอลล่าปลูกเก่งบ่ ผู้อื่นปลูกบางทีบ่ได้ปานนี้ได้ 1 ปีได้นี่ ถ้าเบิ่ง 2 ปีสิส่ำใด อายุ 1 ปีเต็ม เกินไปแค่ 1 วันเด้นี่พี่น้อง ปลูกตั้งแต่เป็นเบี้ยน้อยสามใบ มะเขือก็ได้กิน เห็นบ่ ปลูกตั้งแต่เป็นเบี้ยน้อยสามใบ มะพร้าวอายุ 1 ปี เดี๋ยวสิลงในกลุ่มก่อน กลุ่มปลูกพร้าวก่อนว่า โอเคบ่ พร้าวอายุ 1 ปี บรรยากาศ ค่ำๆ เปิดไฟแมงไม้ให้ปลากิน หากะถางหญ้าต้นไทรเกาหลีแล้วพี่น้องเอ้ย ถางหญ้าไทรเกาหลีแล้ว เพื่อสิแล้วถางข้างนอกข้างใน ข้างนอกนั้นกะถางแปนเบิดเด้ นอกกะถางแปนเบิด กะเติดเลย ต้นมะพร้าวอายุ 1 ปีพี่น้อง กำลังจะใหญ่ บ่ได้ไปไสกะถ่ายรอบบ้านให้พี่น้องเบิ่งให้แหละ ต่อไปอาจจะมีการเปลี่ยนแปลงอะไรขึ้นอีกนะคะ ค่อยเป็นค่อยไปพี่น้อง นี่ เห็นบ่ ต้นไม้ใหญ่ วิวธรรมชาติบ้านเฮาก็สิประมาณนี้เนาะ เบิ่งเทิงฟ้าคือฝนสิตกแฮงนี่ จักว่าตกทางโซนบ้านอำมาลาบ่จัก นี่ วิวธรรมชาติบ้านเฮา เดี๋ยวจะพาเดินเข้าไปดูในบ้านนะคะ บ้านนางนี่น้อย เพราะนางบ่คาดหวังอิหยังที่ใหญ่ ตอนแรกนางบ่ได้คิดว่าสิเฮ็ดใหญ่ปานนี้ เว้ากับแม่นะว่าสิเฮ็ดเป็นว่าเป็นอันนี้ เป็นห้องหนึ่งแล้วก็เป็นบ่อนจอดรถ บัดแล้วเอาเสาเก้าต้นพุ้นแล้วมันแบบ ขาดนั่นขาดนี่มันบ่แล้วล่ะ กลายเป็นหลังใหญ่ขึ้นมาจักหน่อย แต่ว่าบ่มีครัวผัดบ่คืออีก บ่สะดวกเฮ็ดกินอีก บ่มีหน้าบ้านกะเปื้อนอีก ก็เลยใหญ่ขึ้นมาซ้ำ พี่น้องเอ้ย นางบ่ค่อยได้คาดหวังอิหยังสูงดอกนางนะ เพราะว่าเฮาก็บ่ได้มีทุนทรัพย์หลายปานนั้นเนาะ เฮ็ดเฮือนเฮ็ดหลังน้อยๆ พอได้อยู่ก็พอ เป็นบ้านสวน พยายามสิปลูกต้นไม้ให้มันได้วิวหลายๆ ปลูกต้นไม้หลายๆ นี่เห็นบ่ เพื่อจะให้มันได้วิว ปีนี้นางว่าสิบ่ให้หน้าบ้านนี่หกเลยนะ ใส่มันแปนตลอด เพราะว่านางต้องการให้ต้นไทรเกาหลีขึ้นงาม มื้อนี้นางกะถางหญ้า ถางหญ้าตามขอบมันนี่ จนบ่มีจักเส้นแล้วนี่ เห็นบ่ ฮอยนางถางหญ้า ต้นไทรเกาหลีเฮา ป้า ค่ำมา เรื่องว่าให้ย้านผีย้านสางบ่พี่น้อง บ่มีในหัวเลย บ่คิดเลย ที่จริงจุดนี้น่ะ เป็นจุดที่แบบว่า ประวัติหลายเด้ แต่คนสมัยก่อนบ่กล้ามาเด้แซ่นี่ แต่นางน่ะเป็นคนบ่ย้านเรื่องนี้แล้ว คันใส่ย้านก็ย้านคน ย้านขโมย ย้านขี้ลักพุ้นแหละ วิวกลางคืนต้นไทรเกาหลีที่ถางหญ้าเสร็จ ก็สิประมาณนี้ หากะถางหญ้าแล้ว ใส่วิธีหลกเอาพี่น้อง แล้วจั่งสิมาตัดขอบมัน ว้า วิวบ้านสวนเป็นจั่งใด วิวกลางคืน วิวยามมื้อแลง ต้นไม้ยังสิขยายไปเรื่อยๆ อยู่พี่น้อง สิไปซื้อต้นมะม่วงเพิ่มอีก เป็นมะม่วงแอปเปิ้ล ซื้อต้นมะม่วงเพิ่ม จักสามต้น แล้วก็ซื้อต้นอิหยังเพิ่มอีกวะ แต่ว่าอันนี้นะก็ปลูกไอ้อันนี้ไปแล้ว ปลูกหมากกะทันใหญ่ไปแล้ว พุทราไปแล้วเนาะ นี่ บ้านสวนของเรา เราต้องให้มีต้นไม้ เพราะแล้วเราก็จุดประสงค์ก็สิให้เรื่องต้นนี้ เป็นป่าต้นไม้ไปเลย เดี๋ยวคันมีเงินก็สิ อาจสิขยับขยายไปข้างหลังเนาะ เป็นป่ากล้วย ป่าดอกกระเจียว ป่าอาหารป่า นี่บรรยากาศ ก็ส่ำนี่แหละพี่น้อง ก็ส่ำงบเนาะ บ่เฮ็ดหลังใหญ่ดอก เฮาบ่คาดหวังอิหยังที่ใหญ่เกินไปดอกพี่น้อง คาดหวังใหญ่เกินไปเดี๋ยวสิผิดหวัง เฮาก็เอาส่ำพอเพียง ส่ำเฮามีอยู่แล้วมีความสุข เพียงนางสิบ่อวดเรื่องหยัง เฮ็ดนางสิพยายามปลูกต้นไม้หลายๆ ให้มันเป็นแบบว่า ให้มันเป็นตาอยู่หั้นนะ ให้มันมีแบบว่า ปัดต้นไม้มันใหญ่มาแบบ คือสิให้เป็นป่าหมากไม้ มีสู่หมากไม้เนาะ หมากเกี้ยง หมากนาว หมากไผ่ หมากม่วง หมากเงาะ โอ้ย แบบว่า เนี่ยมันสักเห็นแต่ป่าต้นไม้นะ ยามฤดูหมากยังก็ได้กิน ความหมายความคิดนั้น แบบเศรษฐกิจพอเพียง แล้วก็สิซื้อมะม่วงแอปเปิ้ลมาปลูกเพิ่ม นี่ก็เป็นป่าพุทราเด้บัดนี้ จักหน่อยก็สิเป็นกำแพงต้นไม้ขึ้น แต่มาดูข้างในบ้าน ก็บ่มีหยังพี่น้อง ส่ำนี่แหละ ส่ำงบประมาณเท่าไหร่นะพี่น้อง ข้างในก็สิเป็นห้องนอน ห้องน้ำ อยู่ผู้เดียว แต่ว่าก่อนจะเข้าไปถึงนางนะ ต้องผ่านเด้อ หนึ่ง คันเข้าหลังบ้านหนึ่งประตู สองประตู สามประตู สี่ประตู คันเข้าหน้าบ้านสามประตู เฮ็ดก๊อกๆ เปิดร้านเฮ็ดก๊อกๆ แก๊กๆ แหละ เพราะว่ามักแนวนี้เนาะ เห็นบ่ มีเคาน์เตอร์พร้อมเด้อ มีเคาน์เตอร์พร้อม สะดวกสบายในการว่า กินหยังก็เอาแก้วมาล้างนี่เลย สะดวก มีโต๊ะกินข้าว โซฟานั่งดูทีวี กลางคืนนี่ปิดผ้าม่านนี่ กลางเว็นปิดผ้าม่านนี่ นี่สิเป็นครัวกะส่ำนี่แหละพี่น้อง เตาะๆ แอะแตะแอะ เอาหยังมากมาย ครัวเล็กๆ